ତେବେ ଏକ ତାରିଖ ମାର୍ଚ୍ଚ ମାସ ଦୁଇ ହଜାର ବାଇଶ ମଙ୍ଗଳବାର ଦିନ ଶିବରାତ୍ରିରେ ମହା ସଂଯୋଗ ବନିବା କାରଣରୁ କିଛି ରାଶିମାନଙ୍କର ଭାଗ୍ୟର ତାଲା ଖୋଲିବାକୁ ଯାଉଛି ଆଉ ଏହି ରାଶିର ବ୍ୟକ୍ତିମାନେ ଧନରେ ମାଲାମାଲ ମଧ୍ୟ ହେବାକୁ ଯାଉଛନ୍ତି ସ୍ୱୟଂ ଭଗବାନ ଶିବ ଏହି ରାଶିର ବ୍ୟକ୍ତିମାନଙ୍କ ଉପରେ କୃପାବର୍ଷା କରିବେ ଯାହାର କାରଣରୁ ଏହି ରାଶିର ବ୍ୟକ୍ତିମାନଙ୍କର ଦୁଃଖ କଷ୍ଟ ସବୁ ଦୂର ହେବାକୁ ଲାଗିବ তাৰ ফ্ৰেণ্ড আচন্তু জানিবা সেই ভাগ্যশা ৰাশি মানৰ বিষয়ে এই মাৰ্চ এক তাৰিখ অৰ্থাৎ আচন্ত কালি এই মানৰ ভাগ্যৰে ঘটিব যাওঁ এই ৰাশি ব্যক্তি মানে ধনৰে মালামাল হ'ব যাওঁ স্বয়ং ভগৱান শিৱ এই ৰাশি ৰশেষ কৃপা বৰষা কৰাৰ কাৰণে এই ৰাশি ৰূপৰ হেবুক লাগিব তে সেই ভাগ্যশা ৰাশি মানে কেও মানে অটন্ত যিমান ভাগ্য মাৰ্চ এক তাৰিখ পাখৰ খোলা যাওঁ

তো তাহার ফল আপনার নিশ্চয় প্রাপ্তব আপনার মানসম্মান বড় আপনার ধন মধ্য করবে ইনকমরে জবরদস্ত বৃদ্ধি হব আপনার বিজনেস ব্যাপার ক্ষেত্রে দুইগুণা ধনলাভ হওয়া যাচ্ছি ধনরে মালামাল হবার আপনার কেউ অটকাই পে না চাকি করছেন তো আপনার বৃদ্ধি দেখব মহাদেব কৃপার আপনার বৈবাহিক জীবন খুশি দেখা মিলে যদি ডে হ্যাঁ তো আপনার বহার যোগ ବନିବ ନମ୍ବର ଟୁ କନ୍ୟାରାଶି କନ୍ୟାରାଶିର ବ୍ୟକ୍ତିମାନଙ୍କ ଉପରେ ମହାଶିବରାତ୍ରିରେ ଭଗବାନ ଶିବଙ୍କର ବିଶେଷ କୃପା ରହିବ ଯାହାର କାରଣରୁ ଜମିବାଡ଼ି ମାମଲାରେ ଲାଭ ମିଳିବ ଏବଂ ଆପଣ ନୂଆ ଘର ମଧ୍ୟ କିଣିପାରନ୍ତି ନୂଆ ବାହନ ମଧ୍ୟ ଏହି ସମୟରେ କିଣିପାରନ୍ତି ଆପଣଙ୍କ ଘରେ ସୁଖ ଶାନ୍ତିରେ ବନି ରହିବ ଘରେ ଧନ ସମ୍ପତ୍ତି ସବୁର ଆଗମନ ହେବାକୁ ଲାଗିବ ଆପଣଙ୍କର ବ୍ୟାଙ୍କ ବାଲାନ୍ସ ମଧ୍ୟ ବଢ଼ିପାରେ আপোনালোক ভগৱান শিৱ কৃপাৰ বিভিন্ন ক্ষেত্ৰত ধনৰ লাভ হ'ব পুৰুণা কাৰ্য আপোনালোকৰ হৈ যাব যা অনেক দিন ধৰি পঢ়ি ৰ মহ অৱসৰ প্ৰাপ্ত হ'ব ঘৰে সুখ দেখিব যা কিছুবি সমস্যা তাহু দূৰ হোৱা লাগিব বড় ভাই ভনীক সহযোগ প্ৰাপ্ত হ'ব বৈবাহিক জীৱন সুখময় ନମ୍ବର ଥ୍ରୀ ମକର ରାଶି ମକର ରାଶିର ବ୍ୟକ୍ତିମାନଙ୍କ ପାଇଁ ବହୁତ ହିଁ ଭଲ ରହିବ ଭାଗ୍ୟ ଦୁଇଗୁଣ ଆପଣଙ୍କର ଚମକିବ ଆପଣଙ୍କ ଉପରେ ଏହାର ପ୍ରଭାବ ଅଧିକ ରହିବ ଏହି ରାଶିର ବ୍ୟକ୍ତିମାନଙ୍କୁ ନିଜ ପ୍ରେମ ଜୀବନରେ ଖୁସି ଦେଖିବାକୁ ମିଳିବ ସମାଜରେ ଆପଣଙ୍କର ମାନସମ୍ମାନ ବଢ଼ିବ କେତେଗୁଡ଼ିଏ ଜାଗାରୁ ଭଗବାନ ମହାଦେବଙ୍କ କୃପାରୁ ଆପଣଙ୍କୁ ଧନ ପ୍ରାପ୍ତି ମଧ୍ୟ ହେବାର ଦେଖାଦେଉଛି ଆପଣ ଉଚ୍ଚଶିକ୍ଷା ପାଇଁ ବାହାରକୁ ମଧ୍ୟ ଯାଇପାରନ୍ତି ବଡ଼ ଖୁସି ଖବର ମିଳିବ ଆପଣଙ୍କ ଆର୍ଥିକ ସ୍ଥିତିରେ ମଧ୍ୟ ସୁଧାର ଆସିବ ଅଧୁରା କାର୍ଯ୍ୟ ପୂରା କରିବା ପାଇଁ ଆପଣ ପ୍ରୟାସ ମଧ୍ୟ କରିବେ ତାହା ମଧ୍ୟ ଆପଣଙ୍କର ପୂରଣ ହେବ ଭଗବାନ ମହାଦେବଙ୍କ କୃପା ଆପଣଙ୍କ ଉପରେ ବର୍ଷିବ ଆପଣଙ୍କୁ ଧନର ଲାଭ ମଧ୍ୟ ହେବ ଜମିବାଡ଼ି ମାମଲାରେ ଆପଣଙ୍କୁ ଭଲ ଲାଭ ମିଳିବ নম্বৰ ফৰ মিথুন ৰাশি এই ৰাশিৰ ব্যক্তি মানুহে ভগৱান শিৱ কৃপাৰ মাশিব ৰাত্ৰিৰে মহা সংযোগ কাৰণৰ আপোনালোকৰ লটেৰী লাগিব যাওঁ জমিবাড়ী মামলাৰে গাড়ী বাহন ঘৰ ইত্যাদি অধিক লাভ দেখিব স্বাস্থ্যসমন্ধিত মামলাৰে ভাল দেখা মিলিব ভগৱান শিৱ কৃপাৰ অনেক জাগাৰু ধনৰ লাভ দেখিব আয়ে জবৰদস্ত লাভ মিলিব আপোনালোক বৈবাহিক জীৱন ভাল ৰ ঘৰপাৰ সুখ শাতি দেখিব মিল ଦେଖିବାକୁ ଗଲେ କୌଣସି ଦିଗରୁ ଅଚାନକ ଧନ ପ୍ରାପ୍ତି ମଧ୍ୟ ହେବ ନମ୍ବର ଫାଇଭ୍ ତୁଳ ରାଶି ତୁଳାରାଶିର ବ୍ୟକ୍ତିମାନଙ୍କ ଉପରେ ଭଗବାନ ଶିବଙ୍କର ବିଶେଷ କୃପା ବର୍ଷିବ ଅନେକ ଜାଗାରୁ ଆପଣଙ୍କ ଧନର ଲାଭ ହେବ ଧନର କିଛି ସ୍ରୋତ ଆପଣଙ୍କୁ ନଜର ଆସିବ ଜୀବନରେ ଚାଲୁଥିବା ସମସ୍ୟା ଆପଣଙ୍କର ଶେଷ ହୋଇଯିବ ସମାଜରେ ମାନସମ୍ମାନ ଆପଣଙ୍କର ବଢ଼ିବ ଘର ପରିବାରରେ ଖୁସି ଦେଖିବାକୁ ମିଳିବ ধার্মিক কার্যর আয়োজন আপনার করিবে। ঘর পরারের সকারাৎক মাহাল দেখা আপনার নূর নমি কিংবা নয় গাড়ি কিছু ব্যাপার ও ব্যবসায়ী আপনার লাভবানেত্রে আপনার কার্যশৈলীরা প্রশংসা হয়ে পড়ে শিবরাত্রি দিন ভগবান শিবকে ক্ষীর ও বেলপত্র অর্পণ করত দেখবে আপনার নিশ্চিত ভাবে সুফল মিল সুখ মধ্য রহিবে। তাৰপিছত ৰজি কুম্ভৰাশি কুম্ভৰাশিৰ ব্যক্তিমান শিৱৰাত্ৰি বহুত শুভ সাব্যস্ত হ'ব আপোনালোকৰ সমস্ত মনস্কামনা পূৰণ হৈ যাব সমাজেৰে আপোনালোকৰ মানসমান অপ্ৰতিষ্ঠা বৃদ্ধি হ'ব শিৱৰাতাত দিন ভগৱান শিৱকৰ মহতুঞ্জয় মন্ত্ৰক জপ কৰোঁ দেখিব আপোনাক শুভফল নিশ্চয় প্ৰাপ্ত হ'ব আপোনালোক সৰ্বদা নিজ ক্ৰধ উপ নিন্ত্ৰণ ৰখিব আৱশ্যক ତାପରେ ରହିଛି ସିଂହରାଶି ସିଂହରାଶିର ବ୍ୟକ୍ତିମାନଙ୍କ ଉପରେ ଭଗବାନ ଶିବଙ୍କର ଅଶେଷ କୃପା ଦୃଷ୍ଟି ପଡ଼ିବାକୁ ଯାଉଛି ଯାହାଫଳରେ ଏମାନଙ୍କ ଜୀବନରେ ବଡ଼ ପରିବର୍ତ୍ତନ ହେବାକୁ ଯାଉଛି পৰিবাৰ সুখ শাতি বিদ্যমান হ'ব অচানক আপোনাৰ ধন লাভ মধ্য হৈ পাৰে আপোন যে সবুৰে সফলতা নিশ্চিতভাৱে হাসলাত্ৰি দিন পুৰুষ লোক ধৰা পোছাক পৰিধান কৰোঁ শুভফল নিশ্চয় প্ৰাফি কৰবে অবিব লোক জীৱনত কোনো খাছ ব্যক্তি আগমন হৈ পাৰে তবে ফ্রেন্ডস এ ভাগ্যশী রাশি যে ভাগ্য এই মহাশিবরাত্রি পরঠার এমন ভাগ্যের অচানক ধন প্রাপি হওয়া যাচ্ছে এমান ভাগ্যের বহু কিছু পরিবর্তন হওয়া যাওছে তবে ফ্রেডস আশা করছি আপনার ভিডিওটি পসন্দ আসবে যদি পসন্দ আসবে নিশ্চিত ভাব গোটিয়ে লাইক করি আইপি নয় ভিডিও দেখা চাহুলে আমার চ্যানেল সবসক্রাইব মধ্য করে নেবে। এবং এই ভিডিও আপনার সাং মানুষ মাত্রার মধ্যে সেয়ার করতে কমেণ্ট বকসৰে অম নম শিৱা নিশ্চয় লেখন্তু প্ৰভু কৃপা হেলে আপোনাৰ প্ৰত্যেকট দুখ কষ্ট নিশ্চয় দূৰ হ'ব তে ফ্ৰেণ্ডছ ভিডিঅ'টো দেখি ধন্যবাদ